빅백 승리의 첫 솔로 정규앨범 트랙리스트가 공개돼 국내외 팬들의 기대감을 자극했다. 소속사 YG 엔터테인먼트는 오늘 10일 오후 2시 공식 블로그 www.e-life.com를 통해 승리 첫 번째 솔로 정규앨범 The Great Sungri 트랙리스트를 점격 공개했다. 이번 트랙리스트에서 수트를 갖춰 입은 승리는 빅백 막내의 이미지를 벗고 더욱 성숙하고 무게감 있게 다가온다. 트랙리스트를 살펴보면 이번 심보는 타이틀 곡 셋 셀테니 1 2 3 와 서브 타이틀곡 where are you from a year love is why 우유 몰라도 달콤한 거짓말 스위트 에라이 2 비프렌드 한라인 혼자 있는 법 언론 굿럭프 유 등 총 9곡으로 채워졌다. 특히 왜요? are you from a 피처링에 참여한 위너 송민호의 이 아이콘 비아이가 수록곡 몰라도 위 피처링 지원 사경에 나서 눈길을 끈다. 승리는 이번 솔로 활동에서 소소 사후배들과 협업하며 특별하고 이색적인 시너지를 보여줄 예정이다. 이번 심보 8트랙 작사 작곡에 참여한 승리는 직접 앨범 프로듀싱을 맡아 하나부터 열까지 꼼꼼하고 탈뜰하게 신경쓰며 앨범 작업에 집중하고 있다. 승리. 이번 새 앨범은 2013년 8월 레드 아포스트로피의 스타일 케이 어바웃 러브 앨범 이후 5년만으로 빅뱅. 이 아닌 승리만의 음악적 매력을 만날 저로의 기회다. 컴백을 앞두고 승리는 자신의 sns를 통해 신곡 홍보와 물오른 외모를 자랑하는 등 수시로 소식을 전하며 기대 감을 자극하고 있다. 오는 20일 첫 솔로 정규 앨범 더 그레이트 sungri로 돌아오는 승리는 8월 4일에서 5일 오후 6시 서울 당충체육관에서 첫 단도 콘서트 sungri 2018 퍼스트 솔로2 ur 더 그레이트 sungri in 서울 xbc 카드 를 시작으로 투어에 나선다. ytn 스타 강내리 기자 nrk 꼴뱅이 ytn plus.co.kr 사진 출처는 yg 엔터테인먼트